장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 드라이버 세트 별 모양 및 평평한 드라이버 포함 핀셋 열전도 패드 청소용 브러쉬 샵사인 단계 1 장비 준비 레노버 X1 카본 젠 10을 꺼내고 작업 공간을 정리합니다. 전원 공급 장치를 분리하고 배터리를 제거합니다. 이때 전화 없음, 이동 없음의 편리함을 느껴보세요. 샵사인 단계 2 외부 나사 제거 노트북의 바닥면에 있는 나사를 드라이버를 사용하여 제거합니다. 이때 각 나사를 분류해 두는 것이 좋습니다. 샵사인 단계 3 내부 패널 분리 바닥 패널을 조심스럽게 들어 올려 내부 부품을 노출시킵니다. 이 단계에서 내부 청소를 진행할 수 있습니다. 샵사인 단계 4 쿨러 연결 해제 쿨러에 연결된 전원 케이블과 나사를 제거합니다. 핀셋을 사용하여 케이블을 조심스럽게 분리합니다. 쿨러를 조심스럽게 들어 올립니다. 샵사인 단계 5 새 쿨러 설치 새로운 쿨러를 제자리에 놓고 나사를 다시 조여줍니다. 전원 케이블도 연결합니다. 여기서 수리 전 견적을 받는 것이 좋습니다. 샵사인 단계 6 내부 청소 쿨러 주변과 팬 내부를 청소용 브러쉬로 깨끗하게 정리합니다. 먼지가 쌓이지 않도록 주의하세요. 샵사인 단계 7 패널 조립 모든 부품이 제대로 연결되었는지 확인한 후 바닥 패널을 다시 부착하고 나사를 조입니다. 이때 무료 전문 진단 서비스를 고려해보세요. 샵사인 단계 8 전원 연결 및 테스트 배터리와 전원을 다시 연결한 후 노트북을 켜서 쿨러가 제대로 작동하는지 확인합니다. 모든 과정이 완료되면 기기가 정상 작동하는지 점검합니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.